హాయ్ గైస్, వెల్కమ్ టు అవర్ ఛానల్ సార్. మన సార్ యూట్యూబ్ ఛానల్ రోజు యాక్టివిటీ వచ్చేసి పాట్ ఛాలెంజ్ అనమాట. ఈ పాట్ ఛాలెంజ్ వచ్చేసి చాలామంది చాలా హ్యాపీగా పార్టిసిపేట్ చేశారు. ఈ పాట్ ఛాలెంజ్ మెయిన్ కాన్సెప్ట్ ఏంటంటే బర్డ్స్కి వాటర్ అండ్ ఫుడ్ పెట్టడం. నెక్స్ట్ ప్లీజ్, దాహం వేస్తుంది, కాసన్ని మంచినీళ్ళు ఇవ్వరా? వేసవికాలం వచ్చేసింది. ఆహారం కోసం గూడు వదిలి ఎండలో ఎగురుతుంటే రెక్కలలిసి నీరసం వచ్చేస్తుంది. దాహంతో గొంతు ఎండిపోతుంది. పోయిన ఏడాది మా పక్షి జాతిలో ఎన్నో రకాల పక్షులు నీటి చుక్క దొరకక దాహంతో చనిపోయాయట. అందుకే మిమ్మల్ని కాసిన్ని నీళ్లు ఇచ్చి మా ప్రాణాలు కాపాడమని ప్రాధాయపడుతున్నాము. శ్రమ అనుకోకుండా మా కోసం మీ పిట్టగోడపై కానీ మీ డాబా పైన కానీ వీలైన ప్రదేశంలో కొంచెం మంచినీళ్ళు ఏర్పాటు చేస్తే త్రాగి ప్రాణాలు నిలుపుకుంటాం. ప్రొద్దుటే మీకంటే ముందే నిద్రలేచి మీ కిటికీలలో నుంచి మీ చెట్ల పైన నుంచి మా భాషలలో కిచకిచా కిచకిచా కూకు అని గుడ్ మార్నింగ్లు కృతజ్ఞతలు చెప్తాం. ప్లీజ్, కాసిన్ని నీళ్లు పెట్టి మమ్మల్ని ఆదుకోరు? వీలైతే కాసిన్ని గింజలు కూడా ఇట్లు మీ నేస్తాలు పావురం, పిచ్చుక, చిలుక, కోయిల, కాకి